เหียข้าง ก่ำลังก๊นแก๋งข้างล่าง หา จะไปไหน ปู่ปัน จะไปไหน กิ๋นนี่ลุนี่ ย่ำปอใจ๋เตี้ย ถ้าออกบ้านไปนะ ไปตวยปู่ยืนนะ ไปได้เจ็บได้ไหม้ ไปเหี่ย ไปแสลบก๋างต้าก๋างตาง รถจนรถปัดนะ เมาเหล้าเหี่ยนะ ข้านี่บ่ไปปกเอามาเป่าหัวแน่ อีหล่อ เอาไปโฮงยา อีหล่อ เลี้ยงอย่างนั้น กิ๋นนี่นอนนี่เมาเหี่ยนี่ ใผมันจะว่า ปู่ยืนไป ไปตางใดก็ไป ไป อีหล่อ ด่า เนี่ย คนเฮามันไหลเติงกั๋นนะ จับหนอนใส่ห้า ลากม้าหื้อเสีย มันจับกั๋นหื้อหมด อี่ป้ออี่แม่คนเฮานะ เนี่ย อย่างคนใจ๋บุญ คนฟังรายก๋านเนี่ย อย่างเกยอู้หื้ออี่ป้ออี่แม่ฟัง คนตี้เปิ้นฟัง โอ้ ฟังเต๊อะพระอาจ๋ารย์ ตั๋วเปิดวิทยุเต๊อะ โอ้ ครูบาอาจ๋ารย์หลายรูปหลายต๋น หลายรูปหลายองค์ เปิ้นก็ โอ้ เอากำธรรม กำธรรมสอน พระเจ้าบ้านตั๋วบ่ไหว้ บ่ไหว้พระเจ้าบ้านเปิ้น เนี่ย ก็แม่น อี่ป้ออี่แม่คนเฮาฟังธรรม เปิ้นอรรถรสในก๋านทางฟังธรรม มันก็มีความฮู้ตุ๊เจ้าแต่ละต๋นก็บ่จะเหมือนกั๋นโล เต้าอาจจะเต้าเปิ้นจะนัก พระพุทธองค์ยังใจ้ว่า ผู้ พระสาวกแต่ละองค์ยังมีเอตัตถะแตกต่างกั๋นไป บางคนมีอิทธิฤทธิ์ บางคนสามารถสอนธรรมด้วยพิสดาร บางคนผู้ตรัสรู้เร็ว บางคนผู้รู้ราตรีกาลมาก่อน เนี่ย แต่ละสาวกอย่างครูบาอาจ๋ารย์หลายต๋นอย่าง เปิ้นก็มาอู้ฮู้ฟังแล้ว ตี้บางต๋นน่ะตรัสรู้เพราะเหตุนี้ บางคนมีเอตัตถะด้านนี้แม่นก่อนเนี่ย อี่ป้ออี่แม่ อาตมาภาพ เอากำอู้บ้านๆ เนี่ย แต่เฮาสูนหลักธรรมะเข้าไป เพื่อหื้ออี่ป้ออี่แม่ได้หันภาพ นี่ คนเฮามันก็เป๋นจาอั้นไป ปี้เขยน้องเมียไว้ใจ๋บ่ได้ นี่เรียกว่าศีลธรรม บางคนเนี่ย ปี้เขยตั๋วมีปี้เปิ้นแล้ว บางคนก็แลบแลแลบแลเนี่ย ปี้เขยกับน้องเมีย ต๋าเฟียกับแมงฟี้ น้องแมงฟี้น่ะ มันตึงบินหากั๋น บางคนเนี่ย ต้องมีใจ๋อันใดฮู้ปี้ อันใดฮู้น้อง อันใดฮู้เป๋นลูกเป๋นเมีย บ่มีศีลธรรม มีหิริ ความละอายแก่ใจ๋ โอตตัปปะ ความเกรงกลัวต่อบาป นี่ เปิ้นเล่าโจ๋นๆ น่ะ แล้วเล่าแล้วควายสามเขากั๋นน่ะ อ๋อ ใผว่าสักเตี้ย ใค่ได้ตึงปี้ตึงน้องนี่เป๋นไปบ่ดี นี่กำเก่าเปิ้นสอนไว้ ปี้เขยน้องเมียไว้ใจ๋บ่ได้ จาดแมงบง จาดแมงบงบ่ต๋ายกั้นใบไม้ มันมีอย่างหอมแมงบงตี้ไหนต๋าย มันได้กิ๋นใบไม้ อี่ป้ออี่แม่ เนี่ย เปิ้นขนาดมันจะมีดูกลู แมงนี่นะ ดูกขี้ข้างก็มี กะโหลกหัวก็มี ตี๋นก็มี มือก็มี มีกับปาก ตี๋นนี่มี นิ้ว เถิงเวลาผีเบอร์เนาะ ผีกำเบอร์นะ ไปใค่ยอดไว้ป๋ายซัก มันก็กิ๋นเก๊าซัก ไปยอดไว้ผักเสี้ยว มันก็กิ๋นผักเสี้ยว ไปยอดไว้พริก มันก็กิ๋นใบพริก มันก็บ่ฮู้เผ็ด อ้อ แม่นก่อ อี่ป้ออี่แม่ แมงบงอะ ไปยอดไว้เก๊ากล้วย มันก็กิ๋น กิ๋นใบกล้วยก็ปันอี่ลิ้นเหีย นี่ ไปยอดเก๊าไม้ไหน มันก็ใค่หั้น แน่เปิ้นว่ามันต๋ายกั้นใบไม้ คนเฮาหมั่น คนเฮาขยัน คนเฮาฮู้ก๋านฮู้งาน ฮู้สิ่งตี้จะทำ มันไม่ตกอับ ไม่ลำบาก คนเฮาเถิงวันเนี่ย เปิ้นมีครบ 32 อะ เปิ้นครบ 32 เปิ้นยังดิ้นรนนะ บางคนมีกับมือ มีตี๋น นั่งรถวีลแชร์ไป วีลแชร์ไป ปั่นไป ร้องฮ่มร้องเพลงหากิ๋น ไปฮับจ้างแกะนั่นแป๋งนี่ แกะหอมใส่ลำไยพ่อง ขัดนั่นขัดนี่ เปิ้นอุ้มวางหั้นก็วางหั้นละ นี่ บางคนมีมือ เอาหยัง ตี๋นพ่อง เอาอี่น้องน่ะเป๋นนักเสริมสวย เอามือแตน เอาอย่างน้องเจ้าขุนนี่เนาะ เอามือก็มี เปิ้นก็ดันทุรัง เปิ้นเพราะว่าหยัง อยากจะมีครบ 32 เหมือนกั๋น แต่มันไม่ครบ แต่ว่าเปิ้นน่ะจาดแมงบงมันต๋ายกั้นใบไม้ ความขยันอยู่ไหน ความสำเร็จก็อยู่หั้น บางคนเนี่ยครบ 32 อี่ป้ออี่แม่ อาตมาภาพนี่หันนัก ปะมานัก นักก็รำคาญมานัก อย่างตะเจ๊าก็อั้นน่ะ ตะวาก็อั้นน่ะ บางคนเป๋นขี้เหล้าขี้ยา จกถุงเตียวเข้ามา อย่าถ่มน้ำลาย ทุย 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 พระอาจ๋ารย์ พระอาจ๋ารย์ ขอยืมตังค์ละ สัก 50 20 ก็ได้ ยืมนี่บ่มี อ้ำมียืมก็ขอ เอาไปหยัง ซื้อบุหรี่อะ ไปซื้อเหล้าอะ แล้วมึงเนี่ย เนี่ยเวียกเนี่ยก๋าน เปิ้นครบ 32 เปิ้นยังทำก๋านทำงาน มึงก็อายุปอ 20 ป๋าย 30 อะ เนี่ย หนุ่มแหละ กู้ไปปี๋ 2 ปี๋เนี่ย มีครอบมีครัว แตกก๋าลาโมกั๋นหมด ทำตั๋วจะอี้ มันจะอยู่สังคมได้ก๊า เฒ่ามาใผจะเลี้ยง โอ้ย ต๋ายก็ป่อยมันต๋ายนี่ก่ะ แหม มันอู้จะอั้นเหีย ต๋ายก็ต๋ายเหียหน้าวัดนี่ก่ะ ใผจะเอามันลากขว้างก็ลาก มันต๋ามใจ๋มันลากก็ป่อยมันเหม็นนี่ มันโล มันอู้จะอั้นไง ป่อยแม่ นี่ หันก่อ ต๋ายหักต่างๆ นี่ก่ะ ใผเทศบาลมันลากขว้าง อบต.มันลากขว้างกระจ่าง มันยังปล่อยมันเหม็นนี่ก่ะ เนี่ยมันบ่มีความหวังหยังในชีวิตเลย อี่ป้ออี่แม่คนเฮาน่ะ โอ้ หันละเบื่อหน่าย คนตี้เปิ้นครบ 32 เปิ้นยังดันทุรัง แล้วคนตี้มีครบหมดไหนอะ เปิ้นสั่งเปิ้นสอนยังเป๋นขี้เหล้าขี้ยาเนี่ย ขึ้นบ้านหลองบ้านโจ๊กถงเตียวเนี่ย ถอดเสื้อปาดบ่าเนี่ย โทรศัพท์ยันลายฟุ้ย โถน้ำลายทุยทุยทุยเนี่ย เซาะหาฮากไก่ฮากเลียดเนี่ย คนจาวบ้านเปิ้นว่านะ เฮาะ ต๋ายก็ฮากเลียดฮากไก่ ขึ้นล่องขึ้นล่อง ไปกวนเฮ็ดตุ๊เจ้าปุ้น เนี่ย บางคนเปิ้นว่าอั้น เปิ้นเป๋นหนี้หยังหน้าตี้ เปิ้นก็อยู่วัดอยู่วา เพียงวัดเพียงวา ไปรบกวนเปิ้นได้หยังนี่นะ เดี๋ยวเอาเลย บ่ปอใจ๋ โหย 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 หลองบ้าน ขึ้นบ้านหลองบ้านอันเนี้ย คนเฮาถ้าหมั่นมันบ่กั้น อี่ป้ออี่แม่ ขนาดคนเฮา 60 70 อย่างคนฟังรายก๋าน บางคนก็นั่งหยิบผ้าอยู่ฟังรายก๋านตวยก็มี แม่นก่อ อี่ป้ออี่แม่ อย่างคนเฮาบางคนเปิ้นก็ไปก๊าไปขายเนี่ย อย่างยายอ้อยเปิ้นยังก๊ายังขายเนี่ย ขนาด 60 70 ต๋ามก๋ำลังโล เปิ้นจะว่าแบกเอางะงะ จะเอาร่ำเอารวยโล กูจะเอากะหล่ำ 10 ตัน เนี่ย กูจะเอาจิ๊นมาห่อจิ๊นส้มกำ 100 โล 300 โล กูจะแป๋งโรงงาน มันใจ๋จะอั้น เปิ้นก็เยียะต๋ามไปตี๋นไปมือ เพื่อความสุข ความสุข ความบาน ความสบายใจ๋ นี่ คนเฮามันต๋ายกั๋นใบไม้ซ้ำแหม อี่ป้ออี่แม่เนาะ ฮ่อมหนูหนูไต่ ฮ่อมนายนายยัน เนี่ย หันก่อ นี่ ฮ่อมหนูมันก็ไปฮ่อมมัน มันแป๋งไว้ ย่างไปอยู่เปื้อเลียมมับนะ แม่นก่อ อี่ป้ออี่แม่ มันเกยออกไปตางนี้ได้กิ๋นโล ไปตางนี้มันมีของกิ๋นมาหา มันก็จะเตียวตางเนี่ย นี่ มันก็ดัดยันของมันไป ฮ่อมนายนายมันก็ไปหากิ๋นเก๊านี่ วิดใส่เก๊านั่น เก๊านั่นหมด วิดใส่เก๊านั่น นี่ มันก็เพราะว่าใค่เลี้ยงปากเลี้ยงต๊องของมัน นี่ วิถีชีวิตคนเฮาก็เหมือนกั๋น สัตว์มันก็หากิ๋นเหมือนกั๋น แต่อาจจะคนละแนว เนี่ย คนเฮาเปิ้นฮ้องว่า ตั้งเป้าในชีวิต เนี่ย อย่างอี่ป้ออี่แม่นะ คนฟังรายก๋านนี่ ตั้งเป้าชีวิตมานักละ เพราะว่าหยัง มีครอบมีครัว มีลูกมีบุตร สามารถพึ่งพาได้ ถึงไม่สามารถพึ่งพาได้ แต่เราก็อยู่ได้ เพราะเรามีเงินเดือน เห็นบ่ เงินเดือนมาจากไหน ลูกเอาหื้อก็หลานเอาหื้อ บ่ใจ้โล รัฐบาลเลี้ยง 60 ก็ได้ 600 70 ก็ได้ 700 อันน่ะกะ ถ้าว่าเปิ้นเอาไปฟุ่มเฟือย เปิ้นจะไปซื้อรถซื้อลา ซื้อสร้อยซื้อแหวนนั่นเนาะ เปิ้นก็กุ้มเลี้ยงปากเลี้ยงต๊อง กุ้มกิ๋นกุ้มตานไป ถ้าลูกเต้าเข้าปันมารบกวนเปิ้น มาบีบมาเบียน เปิ้นก็อยู่ได้ นี่ ฮ่อมหนูหนูไต่ ฮ่อมนายนายยัน เนี่ย เปิ้นว่ากิ๋นส้มจะไปโจ่มหาหวาน เนี่ย คนเฮาเนี่ยมัน โอ้ ปัจจุบันนี่หันนัก เพราะคนกิ๋นส้มโจ่มหาหวาน เปิ้นเอานำมาซื่อ ก็กิ๋นส้มถามฮ้าน กิ๋นหวานถามเก๊า อี่หยัง คนเก่าว่า แม่นก่อ เนี่ย กำเก่า อี่ป้ออี่แม่นี่นะ วันนี้มาอู้หื้ออี่ป้ออี่แม่ฟัง กิ๋นส้มถามฮ้าน กิ๋นหวานถามเก๊า โอ้ เอามะขามมาสู่นี่ คบกำ เนี่ยมาส้มแต๊ส้มว่า อันตี้หวานๆ มีกะ ก็เปิ้นมีเต้าอั้น เปิ้นก็กิ๋นจาอั้นละ โอ้ ไปหองของคนนั้น ไปหองของปี้แก้วนะ ไปหองปี้ไขนะ อ่ะ ไปหองของปี้น้อยนะ อย่า 80 ยังเป๋นปี้อยู่นะ อ่ะ เปิ้นเอามาสู่หวาน อีหละ อ้างอวดสรรพคุณ แล้วคนตี้เอามาสู่เนาะ หน้าแห้งตักหยัก กึ๊ดในใจ๋ โอ้ อี่ห่านี่ ทะโม มาแอ่วหากู น้ำก็กูก็สู่ ลูกส้มของหวานกูก็สู่ มาถามหาอั้นหานี่อยู่ นี่ จะเอาอย่างเปิ้นกิ๋นอย่างเปิ้น ก็บ้านเปิ้นกิ๋นกั๋นจาอั้น เนี่ย บางคนก็ไปตี้มนี้ตี้ตอยเปิ้นนะ ไปบ้านนั่น ห่อข้าวต้มมา เอ้า มันลามแจ๊ะๆ แม่ แม่ เหีย เนี่ย กิ๋นนี่ก็ลาม บั้นศพบั้นซาก เฮือน เฮือนใหม่ เฮือนเหมือน เอ้า โอ้โห นึ่งข้าวก็แข็งเหีย เนี่ย กูจิหื้อสองกำสามกำเนี่ย โอ้ เสี้ยงแก๋งเป๋นถ้วย ขนาดจิสองกำสามกำน่ะ มันว่าเอาเป๋นเพศปาก อี่ป้ออี่แม่คนหมู่นี้นะ อาตมาภาพตึงจะอู้จะเอี้ย อี่ป้ออี่แม่ห้ามว่าอาตมาภาพอู้แฮงเน่อ คือว่านี่คือว่าเทศนาแบบกำพื้นบ้านโบราณ เพื่อจะหื้อมันได้อรรถรส เนี่ย กิ๋นของเปิ้นเนี่ย กิ๋นจะบ่ซ้ำ ยำจะบ่เสี้ยง ไปปอห่อปิ๊กบ้าน ขวามเปิ้นลำเนี่ย นึ่งข้าวกะแข็งเหีย แก๋งกะจ๋างเหีย เอี้ย งุ่นกะไก่เต๋มถ้วยนะ ต้มงุ่น เออ มีกะฟักกาดขาว เอี้ย เออ มีกะหมูเบคอนตึงนั้น จิ๊นหมูกะปั้นกะมี เอี้ย แล้วก็ตั๋วยังห่อของเปิ้นปิ๊กบ้าน กิ๋นจ้มว่ะ กิ๋นส้มถามหาหวาน เนี่ย ไปเตะคนนั้นคนนี้ เออ คนตี้เปิ้นเอามานี่แต่กำม่วนละ กิ๋นหวานถามหาเก๊า กิ๋นหวานถามหาเก๊า เออ เป๋นอะ อู้ ขายดีได้เจียดเลยเนาะ เนี่ย ลำแต๊ ห่อส้มๆ หวานๆ เนี่ย โอ้ เปิ้นมักห่อจะนี่ เนี่ย มะขามนี่นะ ถ้าว่าส้มๆ หวานๆ เหียแต๊เปิ้นก็บ่มักของเก่าเนี่ย เฮาก็อู้เอาใจ๋เปิ้นหั้นก่ะ แม่นก่อ อี่ป้ออี่แม่ เออ เอาใจ๋เปิ้นหั้นก่ะ โอ้ ได้ดี ได้เจี้ยไปปลูกบ้านเนาะ เนี่ย เนี่ย กิ๋นส้มต๋ามหาหวาน เออ ใค่ได้ผัวหนานจะไปได้อันตึ้มมีบ่าวน่ะ มันสิกมาก็ห้า อัน 20 ป๋ายละ เป๋นบ่าวมันก็ 15 เถิง 20 เออ เนาะ เออ เป๋นตุ๊เจ้าเก่า บางคนสิก 25 30 เนี่ย มันสิกยามเฒ่าโลด น่ะ กิ๋นส้มจะไปต๋ามหาหวาน ได้ผัวหนานจะไปต๋ามหาหนุ่ม เอามาโอนเนาะ มันก็ม่วนไปว่ากั๋นไป อี่ป้ออี่แม่ นี่ กิ๋นส้มต๋ามหาหวาน นี่ อดจักได้สารได้ซ่ากวย อดจักอดสารได้ซ่ากวยน้อย นี่คือความวิริยะของคน เปิ้นว่ากิ๋นส้มจะไปจ่มหาหวาน อดจักอดสารได้ซ่ากวยน้อย นี่ อดจักอ่อนอด เปิ้นว่าอดได้ อดได้เป๋นยามีผญาแป้ต้าน อดจักมันจั่งได้สาร ได้ซ่ากวยน้อย นี่ ได้ซ่ากวยน้อย มันได้หยังเยียะไปเยียะมา โอ้ ก็ได้โลฝองพริก ได้โลฝางำข้าว เออ ได้โลตี้ใส่นั่นใส่นี่ อดเยียะไปทำไป นี่ มันย่อมจักเป๋นสิ่งตี้เปิ้นฮ้องว่า มีจิตใจ๋ตั้งมั่น มีจิตใจ๋แน่วแน่ มีจิตใจ๋ทำด้วยความเคารพ มีจิตใจ๋ทำด้วยความยินดี เมื่อทำสิ่งนั้นแล้วเกิดความสบายใจ๋ เพราะวันนี้พระอาจ๋ารย์หยังเบิดกะไทยเบิดกะเมือง ลังไปแอ่วสิงคโปร์มาติดอันเยี่ยวแขกมาเหียก่ะ นี่แล้ว เออ เปิ้นจะอู้ภาษาไทยนะ เปิ้นอู้ภาษาจีน ภาษาเจ๊กพวกนั้นนะ คนเฮามันก็จะอั้นอี่ป้ออี่แม่เนี่ย อดจักอดสารได้ซ่ากวยน้อย อดไป เยียะไปกะตำเปียนไปคนเฮา เออ เปิ้นว่าจิกดอยอยู่ตี้ป๋ายองค์ตี๋นคนโลก มันยังได้ตึงวัน เพราะเปิ้นแป๋งหนตางลัดไปหากั๋นหมด เพราะหยัง ความวิริยะ ความเพียร สิ่งต่างๆ มันก็จะเพิ่มพัฒนาขึ้นไป ประเทศไทยก็เริ่มเพิ่มพัฒนา มันก็เป๋นสิ่งตี้หื้อหัน อดจักได้สารได้ซ่ากวยน้อย เอาฝาจ๋นดอยบ่แตกก็ม้าง อันนี้คือกำอู้ของคน เพราะคนอู้แฮง ปะคนอู้แฮงมันก็ตึงแตกกั๋นนะ คนอู้ใจ๋เย็นเหียคน ใจ๋หนักเหียคน ใจ๋ฮ้อนเหียคน เอา ก็ป่อยมันว่า ว่าได้ก็ว่าไป กระทบไป ผัวกับเมีย ปี้กับน้อง ญาติกากระจ่าง ถ้าต่างคนต่างแฮงใส่กั๋นเนี่ย โอ้ อยู่บ่ได้ มันจะแตกจะม้างกั๋นไป เฮาก็แป๋งใจ๋หากั๋น เอาฝาจ๋นดอยบ่แตกก็ม้าง เฮาบ่ต้องไปว่าในสิ่งตี้จะหื้อมาเจ็บตับเจ็บไตกั๋น ว่าจะหื้อ เปื้อหื้อคนอื่นชนะคนอื่น มันเป๋นไปได้ตางตี้บ่จะชนะ ชนะคนอื่นได้คือความเงียบ หรือว่าระงับความโกรธของเราได้ เราระงับความโกรธได้ เขายังโกรธอยู่ก็ช่างเขาปะไร ช่างเขาบันเถอะ แล้วมันสวกโขดได้ มันได้หยัง อย่างกับอ้ายร้อยขอด เปิ้นไปขอข้าวขอน้ำบ้านไหนบ่ได้ก็ขอดไว้ โอ้ย เปิ้นด่าเปิ้นว่า เฮ้ย ไอ้คนตุ๊กข์ ไอ้คนยาก ป้อแม่บ่มีบ่า เซาะขอตานกิ๋น ตอมโต้บ่นะ เฮาก็ขอตานแต๊ หยิบฟ้าขึ้นมาก็ขอดไว้เหีย ไปเถิงบ้านเต๊พอ โอ้ มีหยังสักอย่าง กำตี้ว่าหายไปเหีย นี่ อันนั้นเรื่องอ้ายร้อยขอด นั่นก็ม่วนไปอย่างนะ อันนี้คือสิ่งตี้อาตมาภาพเอามาอู้ นี่เอาฝาจ๋นดอยบ่แตกก็ม้าง คือกำอู้ของคน ก๋านกระทำของคน ก๋านศึกษาของคน เออ มันอยู่ยาก ไปยาก มายาก มันเป๋นสิ่งตี้ควรพิจารณาเอา นี่ พิจารณาเอา สิ่งไหนมันจะดี สิ่งไหนมันจะบ่ดี สิ่งไหนมันควรทำ สิ่งไหนไม่ควรทำ มันเป๋นจะอั้นไป อี่ป้ออี่แม่ คนเฮา สังคมมันจะอยู่ได้นะ สังคมมันอยู่ได้ สังคมมันจะดี เพราะว่าเฮาฮู้จักฐานะ ฮู้จักวิถี ฮู้จักชีวิต ฮู้จักก๋านสร้างตั๋วสร้างตน ฮู้จักก๋านประมาณ ฮู้จักก๋านทำในสิ่งตี้เฮาควรทำ อันนี้บทไปละ บทตี้ 1 ว่าจาอี้นะ เดี๋ยวบทตี้ 2 จะต่อ ลืมหื้อฟังแหมกำ จับหนอนใส่ฮ้า ลากม้าหื้อเสือ ปี้เขยน้องเมียไว้ใจ๋บ่ได้ จาดแมงบงบ่ต๋ายกั๋นใบไม้ ฮ้อมหนูหนูไต่ ฮ้อมในในยัน เปิ้นว่ากิ๋นส้มจะไปจ่มหาหวาน อดจักอดสารได้ซากวยน้อย เอาฝาจ๋นดอยบ่แตกก็ม้าง อันนี้บทตี้ 1 จบไป อธิบายไว้แบบนี้ ในความเป๋นสุภาษิตตี้เอามาร้อยไว้หื้ออี่ป้ออี่แม่ฟัง อันตี้สอง เจื้อขึ้นก๊างบ่ถ้าจ้วยแป๋ง ตกต๋าออกแย้งลู่แซงกั๋นขึ้น จัดเจื้อเลื่อนดินหากิ๋นลุ่มเติน ปกยอดตั้งคืนมันก็ตึงบ่ยัน ยกใส่ก๊างสลิดบ่หวั่น ห้อมไผ่ฮูมานซ่อนกั๋นบ่ได้ ตึงบ่ถูกลายอู้ไปก็ก๋านแน่ จัดเจื้อขึ้นก๊างบ่ถ้าจ้วยแป๋ง แน่แม่นก่อ ตกต๋าออกแย้ง ลู่แซงกั๋นขึ้น อ๋อ เจื้อมันแต่งลายตึ้มขึ้นก๊างบ่ ป้อมันยังได้ มันก็ยังอั้นน่ะ นี่ เจื้อมันตึ้มขึ้นก๊าง สอนป้อม ป้อม ป้อม อู้หื้อฟัง สอนหื้อฟัง ยกตั๋วอย่าง ลาเฮ้ย เฮียนหนังสือ ลูกเปิ้นก็เฮียน เฮาก็เฮียน เปิ้นก็ยังบ่มีฐานะอย่างเฮา เปิ้นยังตั้งใจ๋ฮ่ำใจ๋เฮียน เอ้ย ไม่เกี่ยว ไม่เกี่ยว อย่ามายุ่งกับผม เห็นเหรอ ผมจะไปก็ได้ บ่ไปก็ได้ โอ้ เสียดายเงิน เสียดายทอง อ้ำเฮียนบ่ลูก อ้อมเฮียนได้ เฮียน ละเฮียนลูกยังบ่นั่งเฮียน หันก่อ เปิ้นตวยมานี่ นี่ หนังสือนี่ เกิดความเดือดร้อนมาเถิงป้อเถิงแม่ อายเปิ้นนะ เออ จ้างมันหยัง แหม 3 ปี๋ก็จบ ม.3 ละ เดี๋ยวมันตึงจบ ดีเดี๋ยวมันจบ จบตึงนั้นตึงนี่ แล้วก็จะเอาเงินเอาทองไปขว้างหยัง อ้ำเฮียนน่ะก็ลูกจ้วยป้อแม่ทำก๋าน บ่าเยียะ ฮ้อน ตากแดด ไปโรงเรียน มา เอาตังค์มา 300 จะเอารถไปละ บิดรถออกบ้าน แว่ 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 นะ นี่ ลึกหนา จัดเจื้อขึ้นก๊าง บ่ถ้าจ้วยแป๋ง ตกต๋าออกแย้งลู่แซงกั๋นขึ้น ลูกเปิ้นเกิดมาบางคนฐานะเปิ้นบ่มีใค่ฮ่ำใค่เฮียน อดสะอดสาเตียวตี๋นเป๋นโลโล เปิ้นก็ยังย่างไปเฮียน ความอุตสาหะ ความวิริยะเปิ้นมี นี่ เออ ไปอะ ตั้งใจ๋เฮียน เปิ้นก็จบมาก็ได้เป๋นครูแต๊ เออ ก็ได้เป๋นหมอ ได้เป๋นพยาบาลอะ เออ ลูกนั้นมีทุนได้ คนตี้มีทุนมันบ่เอาหยังสักอย่าง เปิ้งหยังก็บ่ได้ ทำงานหยังก็บ่ได้ ไปมาเหียอยู่บ้านเป๋นคนเกเรเหีย บ่ใจ้ว่าอันว่าอี้บ่แม่ ออกข่าวแต่เจ๊าเนาะ ตี้ว่าในอำเภอแม่ทะก่อ ตี้ว่าลูกเนี่ยยิงป้อน่ะ ขอตังค์ป้อไปซื้อยา นี่ ละอ่อนอายุ 20 30 อะ ป้อ 50 ป๋ายเนี่ย ก๋านยอกๆ อยู่อะ โคเขียนอะ เปิ้มหื้อกิ๋นตึงวันตึงวันอะ ยิงป้ออะ ตำรวจรอเข้าไปจับปู้นน่ะ บ้านหยังฮู้นะ อันตี้แต่หันว่าข่าวอำเภอแม่ทะนะ แต่เจ๊านี่นะ โอ้ เฮามาเกิดผ่อเนี่ย มันก็ลายเดียวกั๋นเนี่ย ป้อแม่เปิ้นก็สอนจะดี หยิบใส่ก๊าง ยั่วโบ๊ะ หยิบใส่ก๊างมันตึ้มขึ้น หยิบใส่ก๊างมันก็ตึ้มขึ้น มันเป๋นจาใดอะ เพราะว่ามันบ่ไปละ มันตึ้มไป มันจะนอนดินอย่างเดียวอะ นี่ เปิ้นอยู่ตึก อยู่คอนโด อยู่แฟลตกั๋นสูงๆ ตั๋วนอนเหียดิน บ่ใจ้ว่าทำงานนะ นอนกับฝุ่น บ่ไปตังนาละ ตุ๊ก จัดเจื้อเลียนดินหากิ๋นลุ่มตื้น เออ ปกยอดตั้งขึ้น มันก็ตึ้มยัน มันตึ้มไป เอาป๋ายเข้ายองง่ามไว้ เอาตอกเข้ากิ้ว เอาฟางเข้ามัด หวังจะหื้อมันขึ้น ถืดออกมาหื้อมันน้อย ยาวออกมาหื้อมันน้อย ง่ายหัวลงอะ มันจะลงติ๊ก ติ๊ก ติ๊ก เนี่ย หันก่อ ปกยอดตั้งขึ้นก็ตึงบ่ยัน นี่ ยกใส่ก๊างสลิดบ่หวั่น ห้อมไผฮู้มันสอนกั๋นบ่ได้ อู้ตึงถูกลาย สอนไปก็ก้าน เนี่ย อย่างตี้ข่าวตะกี้น่ะ สอนเข้า สอนเข้า หันป้อแม่เป๋นยักษ์เป๋นมารนี่นะ บุ๊บ ตี๋อะ ฆ่าฟันทำร้ายอะ เผาบ้านเผาเฮือน แล้วเปิ้นจะไปอยู่ตี้ไหนเต้าปานอั้น แล้วกฎหมายบ้านเมืองก็บ่เยียะหั้นนะ ยัดไปวันสองวันเขาก็ค้านจาเหมือนกั๋นนั่นน่ะ ความผิดมันอยู่ตี้ใผ ก็ป้อแม่ก็สอนตึกอะ บางคนก็ป้อแม่ก็ตวยใจ๋ยำน้อย ลูกใค่ได้อะหยังก็ตึบๆ โยนๆ เอาหื้อหมด ไม้แส้กีบจับแอวกำแล้ว ส่ายหื้อมันหั้นกะ ติ้วแขนมาส่าย ปั๊ด ปั๊ดนี่ก็ ไห้ก็ ไห้ก็ ไห้หั้น อีกส่ายเป๋นพัว เฮาเป๋นละอ่อนนี่โดนหมด ถ้าแม่เฮานี่โดนแหมมดแดงป่อยน่ะ ลึกลูก มัดติดเสาเฮือนน่ะ มดแดงป่อย เปิ้นหื้อไปอาบน้ำ หันหลาน หันเปี้ยน หันฝูงไปก็ล่นไปตะโกนกะ ยองๆ ตะโกน ลักเอาเฟียเอาฟ้าเฮาออกจากน้ำต๋าเหีย เอาออกจากน้ำแม่เหีย ผีปุ๋ยเข้าบ้านหลังสั่ง มาละกะจั่วแขนได้ ผ้าตองมัดติดเสา เอามดแดงฟุก อนฟังกา โดนหมด เถิงเป๋นคนดีมาขนาดนี้ เพราะป้อแม่สั่งสอน นี่หันก่อ อี่ป้ออี่แม่ บางคนตวยใจ๋ลูก แล้วฮ้องคนเฒ่าเนี่ย เออ เลี้ยงลูกเลี้ยงหลาน อ้าว ละอ่อนนี่ยังมาปามทอบตั้มเดียว เฮาก็บ่กึ๊ดกั๋นดี ใค่หัวนะ อ้าว นี่หยังละอ่อนไทยถือปามทอบ ก็คนใหญ่น่ะกะ สอนมันปามทอบ ว่าไปเลย อีโล มันว่าไปเลยจะใด มันมีแต้มมี อ่ะ อ๋อ เข้าใจ๋ เข้าใจ๋ลูก อ่ะ ใส่ตุย ใส่ตุยก่อน ใส่ตุยเหียก่อน โด มี มีนี่ คนใดเลี้ยงหลานนี่ฮู้เลย อ้า กิ๋นข้าว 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 เอ้ย อ่ะ อ่ะ กิ๋นข้าวก็ไข่โต้ ไข่โต้ เอ้ย บางคนสอนลูกสอนหลาน ปามทอบมันก็เลยเฮี้ยนกะ เฮาสอนแต่เป๋นละอ่อนล่ะ อ๋อ เข้าใจ๋ได้ ยุ่ยเหียก่อน ยุ่ยก่อน ซี่ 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 เอ้ย อ่ะ ยุ่ย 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 แม่ แม่ อ่ะ ยุ่ยเหียก่อนป้อ เอ้ย เดี๋ยวจะยุ่ยใส่ตุย มีแต๊ก็มีแต๊ พ่องกั๋นลักใค่หัวในวิทยุปู้นนี่ มีก็มี อ่ะ เป๋นแต่คนเฒ่าคนแก่ เป๋นแต่ป้อแต่แม่ สอนหื้อลูกปามทอบ เฮาสอนอย่างใดมันก็ได้อย่างอั้นน่ะ นี่ มีแต๊ก็มีแต๊ หัว อีเต๊อะ นี่ เฮาก็เลี้ยงน้องเลี้ยงนุ่งมาเหมือนกั๋นน่ะ เออ เออ คนเฮา เออ สอนกั๋นมันจะยากเนาะ อ่ะ วันนี้ไว้สองบังก่อน โอ้ มันมีหลายบังเนาะ เดี๋ยวเล่าเริ่มแหมกำ เดี๋ยวก็เปิดสายหื้ออี่ป้ออี่แม่เนาะ เออ เวลาจับหนอนใส่ห้า ลากม้าหื้อเสีย ปี้เขยน้องเมียไว้ใจ๋บ่ได้ จาดเมืองบงบ่ไต่กั้นใบไม้ ห้อมหนูหนูไต่ ห้อมในในยัน เปิ้นว่ากิ๋นส้มไปจ่มหาหวาน อดจักได้สารได้ซ่าก๋วยน้อย เอาฝาจุนดอยบ่แตกก็ม้าง จาดเจื้อขึ้นก้างบ่ถ้าจ่วยแป๋ง ตกต๋าออกแยงลู่แสงก๋างคืน จาดเจื้อเตียวดินหากิ๋นลุ่มตื้น ปกยอดตังคืนก็ตึงบ่ยัน ยกใส่ก้างสลิดบ่หวั่น ห้อมใผฮู้มันสอนกั๋นบ่ได้ อู้ตึงบ่ถูกลายสอนไปก็ก้าน ยกไว้สองบังก่อนวันนี้นะ ในกำ ปะกะเดอ เออ เป๋นกำซอตวย เขียนไว้ อี่ป้ออี่แม่ได้ฟังแล้ว เอ้ย มีความคิดเห็นอย่างใด อย่างกับอาตมาภาพว่าก็ เออ มีแต๊ก็จ๊า อย่างพระอาจ๋ารย์ว่าเนี่ย โอ้ อี่แม่ก็ลักใค่หัว ตึงมีแต๊พระอาจ๋ารย์นี่นะ มันเป๋นแต่คนเฒ่า มันลืมคิงนะ เนี่ย หันก่อ มันลืมคิง สอนลูกกิ๋นข้าว สอนลูกย่าง สอนลูกเตียว อ่ะ แล้วก็ตั๋วปามทอบสอนลูกเหียก่อน เนี่ย คนเฮา คนเดียวละอ่อนเดียวมันฉลาดจะได้ ปุ๊บ สอนภาษาอังกฤษหื้อละอ่อนล่ะ คนเดียว อ้าว A B C D E F เอีย กอไก่ขอไข่ เอา พูดฉะฉาน อ่ะ ละอ่อนเดียวก็เลยลวก โอ้ ลูกคนนั้นลวกแต๊ ลูกคนนี้ลวกแต๊ เออ เนี่ย หยังก็ปุ๊บปั๊บปุ๊บปั๊บนะ เฮาสอนไปตางตี้ดี เฮาอบรมบ่มนิสัยเขา หื้อฮักเคารพป้อแม่ เคารพในสถานตี้ ฮักในเพื่อนพ้องปี้น้องเดียวกั๋น นี่ คนแต่ก่อนนี่ฮักกั๋นแต๊ ฮักกั๋นหมดอะ นี่ ปี้ๆ น้องๆ มีกี่คนก็ฮักษาปาทีกั๋นหมด คนเดียวเนี่ย มีลูกคนเดียวสองคน มันก็สอนยากหน่อย เออ เปิ้นลูกคนเดียวสอนยาก ข้าวมันตักต๋ำเหนียว มันเป๋นอย่างอั้นไป ในยุคปัจจุบัน อี่ป้ออี่แม่ เนี่ย อย่างตี้อาตมาภาพได้หยิบยกมา ก็เปิดโอกาสหื้ออี่ป้ออี่แม่เนาะ ใผจะมาสนทนาในเรื่องใด ว่ามีแต๊ลู อย่างพระอาจ๋ารย์ว่า อี่แม่ก็ลักใค่หัว เออ มันมีแต๊นะ คนเฮาเนี่ยนะ เออ สังคม จับหนอนใส่ห้า เนี่ย ลากม้าหื้อเสีย บางคนนี่สังคมขี้จี้ก็ขี้จี้ สังคมขี้เหล้าก็ขี้เหล้า เออ สังคมตี้มันต๋ามยุค สังคมตี้หุมเข้าวัดฟังธรรม เปิ้นเปิดวิทยุฟังกั๋นก็ม่วน โอ้ เปิ้นฟังวิทยุกั๋นก็ม่วน เขาไปแนะนำหรือไปจวน โอ้ ฟังเต๊อะ ฟังเต๊อะ เนี่ย เฮาบ่มีเวลา เออ เปิดหั้นก็ฟังหั้นก็ได้ ตังๆ ตี้บ่มีหยังอะ หลับไป เอาหญ้าไปก็ฟังได้เหมือนกั๋น มันอยู่ตี้จิตใจ๋ของบุคคลเนาะ อี่ป้ออี่แม่เนาะ มันอยู่ตี้ใจ๋ของบุคคล บางคนมันก็เป๋นจะอั้นไป เออ บางคนก็เป๋นจะอั้นไปเนี่ย คือตั๋วเฮาเนี่ย ตั๋วคนเฮาเนี่ย เกิดความบ่เสมอภาค บ่เสมอภาค บ่เสมอใจ๋ เนี่ย มันเป๋นอย่างอั้นไปเนาะ อี่ป้ออี่แม่เนาะ อาตมาภาพได้หยิบยกขึ้นมาหลายกลอนหลายบทนะ อี่ป้ออี่แม่เนาะ คนตี้ฟังรายก๋าน ถ้าว่าใผจะสนทนาปราศรัยก็ได้เนาะ เพราะเวลาเหลือ 10 นาที ถ้ามีก็จะอู้ไปหื้อจ๋นหมด จ๋นหมดเวลา จ๋นกว่าตี้จะมีใผตอบขึ้นไป เดี๋ยวก็ไปปะใส่พระอาจ๋ารย์แก้วเก๋ แก้วเก๋ ดานุพล จะเข้ามาต่อนี่ นี่ พ เพราะว่าในก๋านบรรยายมันก็มีต๋ามลำดับไป ก๋านบรรยายก็มีต๋ามลำดับ ฟังกั๋นไป อู้กั๋นไป ในธรรมะ ธรรมบทพ่อง นอกธรรมพ่อง ในธรรมพ่อง อี่ป้ออี่แม่ตี้ฟังอยู่ต๋อนนี้เนาะ ก็มีหลายผู้หลายท่าน หรือว่าอาจจะลืม เพราะว่าวันศุกร์เนาะ วันศุกร์นี่บางคนก็บ่ได้เปิดวิทยุไว้ บางคนก็อาจจะบ่ได้เปิดวิทยุไว้ เพราะว่ามันจ๋ำใผได้ ส่วนมากเขาจะแนกับวันติ๊ด จะแนฟังกับวันติ๊ด อี้บ่ได้เนาะ สายแรก แม่ใยสมบูรณ์ก่ะ สาธุ เจริญพร สาธุ อี่แม่ เอาเสียงลงหน่อยเนาะ วิทยุ ฮะ นุ่งโตยนะก่ะ แม่ใยสมบูรณ์น่ะก็สอนละอ่อน เออ อันนั้นน่ะก่ะ มีแต๊ก่ออี่แม่ว่า เฮาเอามาอู้ มันแต่ตั๋วนะ เป๋นแต่คนใหญ่สอนละอ่อนนะ อ๋อ กิ๋นข้าว กิ๋นข้าวกั๋นนี่นะ ไข่โต้ ไข่โต้ อย่า แล้วก็ละอ่อนใหญ่มาปามเฒ่าก็ว่า เออ แก็บหมูนั่นน่ะ มันตึงมีแต๊เนี่ย อี่แม่ คนเฮามันลืมตั๋วนะ ว่า เออ เฮาก็สอนจะดี บางทีเฮาตี้เฮาสอนเนี่ย มันก็ลืมจิตเฮา มันอันเฮาบ่ได้เพ่งผิดนะ ยังว่าฟังตุ๊เจ้าเทศน์อะ เฮาฟังก็แต่บางคนเปิ้นก็ว่าอย่างอั้นอย่างอี้เฮาเนาะ โอ้ เนี่ย เปิ้นอาจจะนอนเสียห้า บางคนว่าแต๊ก่ออี่แม่ เฮาปวดก้อง เฮานี่ได้ยินกับหูอะ เฮาไปงานลานหลายตี้นะ เออ บางคนเอาไว้ โอ้ อี่แม่กำลังมาหันตั๋วแต๊อี้นะ อ๋อ ได้ยินก่ะเสียงอี้นะ แม่นก่อจ๊ะ แม่นอี้นะ ฝ่องกระบืดปาก ห้องตังหลัง ตุ๊เจ้าบ้านตั๋วบ่ไหว้ เอี้ย บางคน ก็เปิ้นได้ว่าเปิ้นไหว้แล้วเปิ้น โอ้ เปิ้นยินดีตี้ได้ปะ แม่นก่ออี่แม่ คนบางคนเฮานี่จิตบ่เหมือนกั๋นนะ เออ ไหว้บ้านเฮานี่ก็ได้อะ ได้บุญเหมือนกั๋นหมดอะ เอี้ย เออ ตุ๊เจ้าเหมือนกั๋น เออ ตุ๊เจ้าเหมือนกั๋น ว่าหื้อเจ็บตับกั๋นได้นะ ตุ๊เจ้าแต๊บ่มีอคติต่อกั๋นอะ คนศรัทธาญาติโยมนะ อคติต่อกั๋น บางต๋นบางองค์เปิ้นสอน เปิ้นอู้บ่เป๋นเหมือนกั๋น แม่นนี่แม่ คนเฮาอู้เนี่ยบ่เหมือนกั๋นนะ นั่นน่ะ เขาอยู่บ้านอู้กั๋นยังบ่อู้อย่างเดียวกั๋น แม่น แม่นไหนแม่ สาธุนะโยมแม่เนาะ ยายแก้วโทรมาพอดี เจ้า เจ้า ไหว้สาธุ สาธุ อ้าว ยายแก้ว นึกว่าไม่พบกั๋นแล้ว นึกว่าลืมอย่างวันนั้นเนี่ย กูเตี้ยยังลืม กูเตี้ยยังลืม วันนี้บ่ลืมแล้วว่ะ เออ วันนี้บ่ลืม วันนี้บ่ลืม เจี๊ยบเหมือนกั๋น เจี๊ยบบ่ตันเหมือนกั๋น ไปหาหมอมา อ๋อ มาเถิงกี่โมงวะ อัน โอ้ มาปอยจะ 3 โมงอะ เสียมา เดี๋ยวนั่งพักให้เย็นกำเดียวมาผ่อ เออ ปอย พอ 3 โมง 11 นาทีมาเปิดกระจับพระอาจ๋ารย์ออกพอดี ตันใส่ตวย ใส่ตวยอยู่กะ เออ ใส่ตวย ใส่ตวย ก็เป๋นแต่ตั๋วนักก็สอนหลาน จริง เออ มีความจริงแต่นั้นนี่นะ ละอ่อนมันก็เหียนปากเนาะ อี่แม่ว่าก็คนเฮานะ แม่น แม่น มีความจริง อย่างตี้ว่า บ่แต่งลายบ่ขึ้นช้างก็มีนะนี่นะ แต่งขึ้นจะใดก็มันก็ตึงขึ้น อันนี้ตึงมีความจริงแต่นี่นะ ปกขึ้นมัด เอาตอกมัดก็ได้ เนี้ยเหียยาวแบบน้อยง่ายลงแหมอะ แม่นละ ตอกมัดจะใดก็ได้ ต้องขึ้นเขา เขาเดี๋ยวง่ายลงมาแถม เอาเข้า เอาเข้า วู้ย กันแล้วแต้วเหีย มันบ่ขึ้นไหนแฮง เขาก็เอาปล่อยมันจะไว้มันเจี๊ยบ มันบ่ขึ้นช้าง เขาก็ เออ ปล่อยมัน นั่นน่ะกะ นั่นน่ะ อันนี้มีแต่ มีนี่นะ มีความจริงจริงเลย น่ะ อี่แม่ เออ คนเฮามันเก่งลืมตั๋วนะเนาะ อี่แม่นะ บางคนก็ลืมตั๋ว บางคนก็ ป้อแม่จะดี ลูกมันตวยฮ้อยก็มีน่ะ เคสคนเฮาน่ะ เออ ใจ้ ใจ้ ถูกต้อง อย่างตี้พระอาจ๋ารย์นี่ว่านี่นะ ถูก กู้อย่างเลย จึงมีความจริงแต๊ๆ เลยนี่นะ เออ สไตล์อันอาจ๋ารย์เสน่ห์กาหลวงมันว่าไปแหมอย่างมันกำเก่าเอามาเล่าเป๋นซ้ำสมัยอย่างเนี้ย มันก็อันกับม่วนพ่อง เนี่ย อี่แม่ว่าชอบดี หมอเดี๋ยวกำเก่ามาอู้มาเล่ากั๋นฟังนี่นะ ไปเรื่อยนะ ไอ้กิ๋นข้าวก็แก็บหมูอย่างยายสมบูรณ์ว่าตะกี้ ก็คนเฒ่าก็ว่าแต๊นะ แอบหมู แอบหมู ไอ้นะ เออ แค่หมู แค่หมู มัม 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 อีก เออ นั่นน่ะ เอ อ มัม มัม มันจะว่า กิ๋นข้าว กิ๋น มีแต๊นะ มัม มัม สาธุนะโยมแม่เนาะ เจ้า เจ้า ปันหอมปันหายเน่อ ปันหอมปันหายไปหาหมอมา สาธุ เจ้า เจ้า สาธุ เจริญพร ครับ ภาษา ครับผม อาจ๋ารย์เสน่ห์ ตางใดจ๊ะ ผมอยู่ป่าเยา โอ้ ผมยังตันจ้วยเมียผมเลี้ยงลูกอยู่นะ โอ้ วันนี้ขึ้นเถิงป่าเยาก่อป้อ ครับ ผมว่าขึ้นฝายหินไว้นะ อ๋อ อันใดป้ออยู่ป่าเยาก่ออยู่เจียงใหม่ ตะก่อนเมียผมเกิดลูกอะ เปิ้นดังไฟ เอาไปดังไฟบน ไปอยู่ไฟบนเฮียนปู้นนะ เปิ้นเอาไปแป๋งบนเสาบนเฮียนนะ เออ ดังไฟบนเฮียนแล้วก็มีอู่ ถ้าเด็กผมให้ตัวผมก็โกยอู่ขึ้นนุ่ง ขึ้นนุ่งก็โกยอู่ เออ วันนั้น ถ้าเปิ้นจะออกเฮียน จะเกิงเฮียนอย่างนี้ เปิ้นจะเผาคนเศร้าด้วยนะ คนละก่อนนะ นั่นน่ะกะ เออ เมียผมมันน้อยอยู่ อายุ 14 15 เมียหนุ่ม ผมก็จ้วยเลี้ยงอะ เปิ้นเลี้ยงจ้างอะ โต๊ะ โต๊ะ อ๋อ วันหน้าจะเอาพระคุณป้อมาอู้หื้อฟังเน่อ ต๋อนตี้ว่าอันแม่อยู่เดียนป้ออันอุติอุอิดหิมต๋ายนะ มันมีหมดเนี่ย ป้อเฮาเขียนไว้เป๋นเรื่องจัดม่วนน่ะ เออ นั่นกะเนาะ เอ้ย วันนี้ขึ้นก๋างวัน ปกติก๋างคืนจะเถิงไหนป้อ วันนี้ขึ้นก๋างวันเถิงอี้เนาะ มีกะ อ๋อ มันจะลับได้หมดอะ ตี้ของผมมันมีเสาอากาศให้เทศน์นะ อ๋อ แบบเสาอากาศ แบบเสาอากาศตี้แบบทีวีแต่ก่อนนะ มันจะมีตาฝาสูงๆ แล้วอันโยมป้ออยู่พะเยา ยาวมาเล่มแก่ๆ สูงๆ นะ อ๋อ เถิงว่านะ พะเยาปกติมันจะตึก เวียงป่าเป้านี่ยังบ่เถิงนะวันนี้นะ เออ อ๋อ เอามาติดต๋ำลักหัวตังอย่างนั้นไปบดวะนะ อ๋อ แล้วโยมป้ออยู่อำเภอหยังนี่ แม่สางตอนนึ่งอยู่นะ พะโยม ไปนะ สถานี อ๋อ 104 104 พะโยมป้ออยู่อำเภอหยังก่อ อยู่อำเภอเมืองพะเยา อ๋อ อำเภอเมืองได้หน่อยป้อนะ เออ ก็แต่ไกลกั๋น ข้ามดอยมา ข้ามดอยมา เออ ใจ๊เสาอากาศไฮเทค อ๋อ เปิ้นอะ เปิ้นเทคโนโลยีโล สาธุ โยมป้อหยังก่อ ป้อเอก ป้อเอกครับผม ป้อเอกเนาะ สาธุเน่อ ถ้าไปพะเยาจะแวะแอ่วหา ไปหมั่นอยู่พะเยานะ นั่นฟังอาจ๋ารย์เล่าเรื่องเสือสมิงนี่เป๋นตุ๊เจ้าม่วน แต่คนว่าเนาะ โอ้ ม่วนตุ๊ออก เออ สาธุเน่อโยมป้อเน่อ นี่คนเน่อครับ ค่ะ สาธุ สาธุ ครับ ไหว้สาครับผม เออ เฮาก็แปลกเนาะ ก็ว่าโยมป้ออยู่พะเยา ปกติมันจะได้แค่ลำปางเฮานี่เหีย กับเจียงใหม่ ละปูนเหียพ่อง อ๋อ สาธุ เจริญพร เจ้า แม่ฟังอยู่เนาะ สาธุ โยมแม่ โยมแม่นี่ตึงได้ฟังไกลอะ เพราะว่าอยู่ เฮาอยู่ในมณฑลนี่พอดี เมื่อนั้นบ่ได้ออกหลายวันแล้วเนาะ ไปสิงคโปร์มา อ๋อ งานด่วน ไป จ้ะ สบายแหมนี่เนาะ เออ มันเป๋นหยังก่อแม่ เออ พอดีวันนี้เขามาเสื่อมกั๋นบ่มอยู่ในห้องวันนี้นะ หยิบผ้าได้เหียสองแล็บเอานะ เออ หนีมาเหีย มันตึมได้ มันเต๋มวัดละแม่ ควันเขาอันออกหลังคา อ๋อ ฮะ ได้หยังมาบ้าง อ๋อ ไปอันนี้ อันนี้โยม บ้านโยมเปิ้นได้โยมแม่ ไปอันทำบุญหื้อเปิ้นได้ จ้ะ ตางเจียงใหม่ฮ้อนก่อแม่ เจ้า ฮ้อนอยู่ เจ้า ฮ้อนขนาดเนาะ นั่นน่ะ สมบูรณ์น้ำไห้แม่เนาะ มันนั่นแออัดกั๋น เจ้า จะแซวท่านอาจารย์ว่าอันนี้มันใจ้ยายพรเลย เออ เออ ถ้าฟัง ถ้าฟังนี่มันตันวันนี้นะ ยายพร ถ้าฟังนี่มันตันอะ อ้ายเอกตะเกีย เปิ้นอยู่พะเยา เปิ้นฟังคลื่น 104 นี่ประจ๋ำเหรอ กะ อ๋อ เออ อ้ายเอกตี้ตะกี้นะ มา เออ ฝากความคิดถึงไปถึงอ้ายเอกพะเยาเซ็นเตอร์ อันนี้แม่สุพิษเจ้า อ๋อ สาธุเน่อ เจ้า หื้อฮักษาสุขภาพตวยเน่อท่านอาจารย์เจ้า สาธุ สาธุ โยมแม่เน่อ เจ้า เจ้า สวัสดีเจ้า อ้าว เวลาหมด หมดเวลาพอดี อี่ป้ออี่แม่เน่อ อาตมาภาพจะยกเวลาหื้ออาจารย์แก้วเก๋ถัดต่อจากนี้เน่อ วันพูก วันศุกร์หน้าเฮาฟังใหม่ วันติ๊ดเฮาก็ฟังแหมเรื่องนึ่งเนาะ สาธุเน่อ เจริญพร